이 소형 화로대가 최근 완전 난리 났거든요. 캠핑이나 야외 활동할 때 불멍을 즐기고 싶을 때 이 화로대가 진짜 대박인 게 크기가 작아서 휴대가 편리하죠. 너무 궁금해서 바로 리뷰를 했죠. 보통 큰 화로대를 들고 다니면 무겁고 번거로운데 이 제품은 딱 손바닥만한 사이즈에 가벼워서 마치 내 손 안에 쏙 들어오는 느낌이에요. 장작이나 숯불 사용도 가능하고 불멍뿐만 아니라 소형 난로처럼 사용할 수 있어 캠핑장에서 완전 인기템입니다. 불의 온기도 적당하게 잘 퍼지고 설치도 간단해서 초보자들도 쉽게 사용할 수 있더라고요. 진짜 이 휴대용 스토브 왜 난리 났는지 알겠더라고요.